Phaisalo Kamalanagar Assembly Constituency ni Madhupur School thungnokhlao chengwi rwjakha Kosbeswari Knockout Football Tournament. Football tournament o chengsawi rwkha hasteni montri okra Professor Doctor Manik Saha. শিখা উদ্ভাসিত করবে আমাদের আজকের এই knockout football tournament এবং ইনডোর জিমের শুভ উদ্বোধন করবার জন্য। সংবর্ধনার মাধ্যমে পরিচয় করে দিচ্ছেন মাঠে যে সকল দর্শকরা রয়েছে আমাদের এই অনুষ্ঠানের অতিথিবৃন্দের জন্য। Abono karwibo a salo Kamalanagar Assembly Constituency MLA Antara Deb Sarkar amchaini development fund swbaiwi swnamjakha indoor gym center. A salo hasteni montri okrano karwibo manjakha MP Rajiv Bhattacharya, Bishalgarh Constituency MLA Susanto Deb, MLA Antara Sarkar Deb, Sipahijala Jila Parishad Chairperson Supriya Das Dutta, District Commissioner Doctor Siddharth Shiv Jaiswal akosong. Football খেলার মাধ্যমে শরীরের যে কসরত হয়, শরীরের মধ্যে যে ধরনের পরিশ্রম হয়, তাতে করে আমরা দুর্বার জয়ের যে বিষয়, সেটা কিন্তু চলে আসে এই মাঠ থেকে। আমাদের শুধু তাই নয়, একটা শৃঙ্খলাবোধ এবং আগামী দিন এর এই সমাজের, এই যুব সমাজের, এই দেশের জন্য তাদেরও দায়িত্ব সেটা চলে আসে, তারাও বুঝতে পারে। আমি আশা করি এখানে এই ধরনের যে খেলা, সেটা এখানে রাজীববাবু বলছিলেন যে মধুপুরের এই ফুটবল গ্রাউন্ড, তার অনেক মানে ইতিহাস আছে। এখান থেকে প্রচুর পরিমাণে প্লেয়ার উঠে এসেছে ত্রিপুরা রাজ্যে এবং আমাদের ন্যাশনাল লেভেলে অনেক ফুটবল প্লেয়ার এখান থেকে উঠে এসেছে। একটা দাবিও মাঝখানে উনি রেখেছেন যে এখানে যদি আরো বেশি উন্নত মানের কিছু করা যায়। আমাদের, আপনারা শুনে খুশি হবেন, এখন পর্যন্ত প্রায় 60টার মতো সিনথেটিক যে turf football ground আমরা সারা ত্রিপুরাতে করেছি, বিভিন্ন জায়গায় করেছি। তো যেহেতু এই ধরনের একটা আবদার এসছে, আমি youth and sports ডিপার্টমেন্টের সাথে আমি কথা বলবো, মাননীয় মন্ত্রী বাবলুর সাথে কথা বলবো এবং নিশ্চয়ই আমরা এই বিষয়টা আমরা চিন্তা ভাবনা করতে পারি। Bureau Report, Chini Khorang.